มื้อนี้พาพี่น้องเฮามาเลาะสวนจ้ะ แล้งคักพี่น้องอำเภอน้ำยืนเฮา พามาเก็บผลผลิต ไปกินไปขายจ้ะ พิกัดแปลงก็อยู่บ้านสุขวัฒนา ตำบลเกาขาม อำเภอน้ำยืน จังหวัดอุบลจ้ะพี่น้อง มากับลูกชายกับลูกใภ้มื้อนี้ น้องเต้ สวัสดีครับ จ้า พามาแนะนำลูกสะใภ้นำพี่น้อง อีหล่าน้อย จ้า อันเอฟซีบางคนว่าเบิ่งตั้งแต่น้องเต้น้อยๆ ว่าซั่น จนได้เมียแล้ว เลือกเบิ่งบักม่วงก่อน หน่วยใดมันเหลืองแห้งๆ จั่งเก็บเอาลูก ตัวนี้บ่ทันแห้ง เออ เดี๋ยวมันสิส้ม แต่ว่ามันก็พอบ่มแล้วล่ะ เนาะ พู้นหน่วยนะ นี่เนาะ เออ เอาเลยบ่ เออ เก็บบักม่วงสุก หาบักพร้าวไปขายนำ แม่ค้าสั่งบักพร้าวว่า มีแต่น้ำก็เอาว่าซั่น บักพร้าวขาดแน่ช่วง ขาดตลาด ไป พอดีแล้วเนาะ เอาไปบ่มคืนหนึ่ง เอาเลยบ่ ไว้นั่นเอาเลย เออ มันเบมๆ แล้วเด้ แม่น จั่งไปหลอกถุง เลือกเบิ่งแม่ลูก หาเบิ่ง หน่วยใดมันเหลืองแห้งๆ เก็บเลย ตั้งผิด เดี๋ยวมันสิหล่น ตัวนี้พันธุ์มหาชนกจ้ะ ได้ซิมแล้วพี่น้อง มหาชนก หวานหอมจ้ะ แต่ว่าบ่สู้น้ำดอกไม้สีทอง ตัวนั้นหวานแฮง หอมกว่า หวานแบบหวานคักแน่เลย จ้ะ น้องเต้ผัดบ่มักหวาน กล้วยเกยก็บ่มัก บักม่วงก็บ่ค่อยกิน หวานบ่มีหม่องติ เจ้าของสวนเพิ่น ตัวนี้เอาไว้เก็บมื้อลุนก็ได้ ลูกข่อยอันนี้เบิ่งเลย แกะเบิ่ง เหลืองบ่ล่ะลูก ตัวนี้พ่อบ่ได้ห่อบ่หน่วยนี่เต้ แม่นนะ เออ มันบ่งาม เอาไว้ เออ แนมเบิ่ง พู้นไปเบิ่งน้ำดอกไม้นำ นี่เบมๆ แล้ว บีบเบิ่งกะฮู้เต้ มัน มันอ่อนๆ เออ มันอ่อนเลย มันก็สุก นี่ บีบเบิ่งมันก็สิอ่อนคู่หน่วยน่ะตัว บ่แม่น หน่วยบ่สุกมันก็แก่นตัวลูก นี่เด้ เขียวๆ ก็ยังอ่อนอยู่ ใส่ล่ะ มันอ่อนแดดบ่ บ่ ลูกข่อยก็เถียงข่อยเด้อพี่น้อง นี่ๆๆ บีบเบิ่งคือแม่บีบนี่ เออ นี่ล่ะ เออ นั่นล่ะ มันจั่งสุก เออ เอานี่ล่ะ เออ พอละลูก มันสิกินบ่ทัน มันสิกินบ่ทัน เฮาบ่ได้เอาไปขาย เก็บคนเดียวได้อันบักม่วงนี่ กินสองคน พ่อกับแม่ ลูกก็บ่ค่อยมัก นี่เด้ บีบเบิ่งก่อนจ้ะ โอ้ย นี่ บีบเบิ่งละลูก ถ้ามันเบมๆ เอาเลย เดี๋ยวมันสิเน่า นี่ โอ้ เอาไปเอามาสิเต็มตาอีกเด้นี่ เต็มตา ต้องบีบเบิ่ง เออ เบิดเลย ปีกายนี่เอาไป มันบ่อันนั้น วันนี้มื้ออื่นพุ้นละ ปะ ไปเบิ่งต้นน้ำดอกไม้ บักม่วงโศกอันนั้นก็แซ่บอยู่ แต่ว่ามันอยากมีเสี้ยน สุกแซ่บคือกัน บักพร้าวนี่กำลังติด เริ่มติด จ้ะ สุดนี่ปลูกรุ่น ว่าถึง 3 ปีอยู่ เป็นหน่วยแหละ เกือบนี่ละ แต่สิได้บีบเอาคือกันล่ะลูกนี่ โอ้ หลายเติบอยู่นี่ หลายที่นี่ หล่นกระตาพุ่นละบัดนี้ หน่วยใดบ่เบมบ่เอาเด้อ เดี๋ยวมันสิส้ม โอ้ย จังบ่ทันอันนี้ปานใดเนาะ เออ พอ อันสีอันนี้อยู่ เพราะว่า เออ เอาหน่วยมันสุกขาดต้นไปกิน หน่วยสุกขาดต้น ระวังมดแดงเด้อ ได้ละ นี่ โอ้ นี่ มันก้นมันอันนี้เลย ก้นมันอันนี้เขาเลย มันก็เริ่มสุกไปเรื่อยแล้วเนาะ แม่น แดดแฮงจ้ะ สุกแดดบ่จัก อันนี้ ตัวนี้สิแซ่บอยู่ เขียว เขียวใหญ่ว่าซั่น เขียวใหญ่ เอฟซี พี่น้องเขาคอมเมนต์ว่าเขียวใหญ่จ้ะ นี่ หน่วยใหญ่แฮง ถุงแตกเลย ปลูกก็บ่ฮู้ได้ว่าพันธุ์ใด จ้ะ ต้องไป ออกหน่วยจังเบิ่งออก ได้เต็มตาแล้วบักม่วง ไปเบิ่งบักพร้าวต่อลูก เอาบักม่วงไปไว้เถียงเฮา พอได้กินก็เอา แม่ย่าเว้าเก่งแฮง ลูกไผ่บ่ปากเด้อพี่น้อง ลูกไผ่บ่ค่อยเว้า ต้นทั้งคุณล่ะ เออ ไปทางโซลาร์เซลล์พุ้นเนาะ แม่น จ้ะ มาเบิ่งมะพร้าวต่อจ้ะ ต้นนี้ละสิได้เนาะ แซงนี่ล่ะ คือมีฮอยซิ่มอยู่ ใส ฮอยแม่ตัวซิ่ม บ่ หน่วยหลอดมันเอาไป แม่น บ่มีหยังซ้ ำ นี่ล่ะแซงนี่ คิดว่า โอ้ มดแดงกัดลูกไผ่ก่อน ไปหม่นป่าใส่ละลูก หม่น อุ้ยพี่ บักหลายมัน เอาเลยเนาะ ช่วงนี้บักพร้าวอึดแฮง มีน้ำกะเอาว่าซั่น มีแต่น้ำกะเอาว่าซั่น นี่ค่ะ เพิ่นว่า เอาไปปั่น ใหญ่บ่ทันเลยจ้ะ เบิ่งความดกบักพร้าวเฮา จักหน่วยล่ะลูก หนึ่ง สอง หนึ่ง สอง หกหน่วย สาม สี่ ห้า หก หก จ้ะ หน่วย นี่ล่ะ ถือเอามีดเด้อลูกเด้อ ไอ้เต้ มันสิได้หลาย เบิ่ง โอ้ย แสงเถิง ไปตอนซ้อนแฮงจ้ะ พร้าวจ้ะ เอาตัวสองหน่วยละลูก นี่เนาะ ให้มันมีเนื้อนำแน่ พอได้เพิ่นไปปั่นแซ่บ เล็มเอาติ แซงละหน่วยสองหน่วย อ้าว ได้แปดหน่วยแล้ว เพิ่นสั่ง 30 หน่วยจ้ะมื้อนี้ หน่วยละ 10 บาท พี่น้อง ขายถูกๆ นี่ละ ต้นนี้ นี่สามหน่วยทางใต้นี่ได้อยู่ดอกลูก นี่เนาะ เออ ลูกอ่อนครับ เพิ่นว่ามีแต่น้ำก็เอาว่าซั่น ลองผ่าหน่วยหลอดเบิ่งแล้วนะ แจ้ง แห้งคักพี่น้อง ดินแห้ง หญ้าแห้งเลย หลอดเลย มันมีเนื้อแล้วล่ะ อ่ะ หน่วยหลอดก็มีน้ำมีเนื้ออยู่จ้ะ แม่น แต่ว่าเอาไปเฮาก็บ่ได้นับเอาดอก นี่ต้นนี่ แซงนี่สิเอาไว้เอาแนวจ้ะ นี่ได้แล้ว มันแดดฮ้อน มันแก่ไวบ่จ้ะลูก พาให้อีหล่ากินไหมแน่ อันหน่วยงามๆ หน่วยนั้นพาเบิ่งซื่อๆ ดอก เลือกเอา เออ ต้นนี้บักหล่าตัดถิ่มก็พอบัดนี้ลูก แม่น มันกลายพันธุ์ เออ ต้นนี้บ่ออกหน่วย กับต้นนั้นกะว่ากลายพันธุ์คือกัน มีคนคอมเมนต์มาว่ากลายพันธุ์ แต่เบิ่งติล่ะ คันมันได้ออกมา เนาะ ต้นดกเนี่ย เออ เดี๋ยวจั่งข้ามไปเบิ่งจ้ะ แม่น แต่ว่าต้นนี้บ่ออกเลย บ่ออกเลย เบิ่ง มันอันนี้ จะเอามาปลูกใหม่แทน ปลูกบ่โดนดอก 2 ปีกว่าๆ ก็ออกจันทน์แล้วพี่น้อง ก็จะมีน้ำหดให้ เป็นตะแก่ นั่นติล่ะ ขนาดแซงเทิงเนาะ ว่าแต่บ่มีมะพร้าว แก่บ่ เออ พอดี พอดีนั่นล่ะ เอาให้อีหล่ากินเบิ่ง หวานบ่ เจ้าของสวนได้นี่ หวานอยู่บ่ลูก หวานจ้ะ หวานอยู่ ให้จักหน่วยกันเด้อ หนึ่ง สอง สาม สี่ ห้า หก เจ็ด แปด เก้า 10 11 12 13 หน่วย เบิ่งแซงนี่ เบิ่งนี่ ท่านได้ครึ่งหนึ่งอยู่ แซงนี่เนื้อก็สิมีแล้ว เอาไปเลย เดี๋ยวมันสิแก่ เนื้อเริ่มมีแล้ว แซงติดพื้นนั่นเอาไว้เฮ็ดแนว จ้ะ เฮ็ดพันธุ์ บักพร้าวอายุ 5 ปีแล้วจ้ะพี่น้องนี่ เดือนนี้ละครบ 5 ปี ต้นที่บ่แม่นต้นสามเด้อ ปลูกชุดแรก ปลูกชุดแรกเลย 31 พฤษภาแม่ปลูกชุดแรกก็ยังบ่ทันมาครบ แต่ว่าฮอดเดือนแล้วล่ะ เดือนที่สิครบปี 13 14 15 16 17 หน่วย เออ ถ้าตัวใดพอเอาได้ก็ตัดออกเลย พุ้น ไป ข้ามไปเบิ่งฝั่งนั่น มาเบิ่งฝั่งนี่ต่อจ้ะ สิหลกเอาข่าเมือต้มเมือลวกนำอยู่ หน่อข่าน้อยๆ หลายอยู่ ข่าอ่อน ตัดออกเลยเนี่ยลูก ปลายมัน แม่ได้สิของตกสะพาน นี่เล่มจ้ะ ต้นละสองสามหน่วย ตัดเลย พุ้นหน่วยหนึ่งฝั่งนั้นก็เอาเลยเด้อ เอาไปผ่ากินเจ้าของนำนี่แหละ บางชุดกะดกคัก เป็น 10 กว่าหน่วย ที่ดกกว่าหมู่เลยจ้ะนี่ ช่วงนี้ ต้นที่ว่ากลายพันธุ์ล่ะนี่ เออ นี่นี่ แต่มันได้ออก มันก็ออกบึ้มเลย เอ้ย สุดยอดเลย สิมาเบิ่งแสงทั้งสี่คน เดี๋ยวแม่ย่างถ่ายให้นี่ พี่น้อง เกือบ 5 ปีจ้ะ นี่ ถ้าดกจั่งซี้มันก็บ่ค่อยใหญ่จ้ะ แต่ว่าเปลือกเพิ่นบางกะโปะก็ใหญ่เติบอยู่ แต่กินน้ำกินเนื้อคือกัน ตอนสอนเนาะ ตัวนี้ประมาณ 30 บ่รู้ 30 เออ หน่วยเสมอกันเด้อ มา เตรียมเอามาใส่รถจ้ะ แซงดกกะไคแหน่อยู่ แซง รุ่นนี้มีแซงละสองสามหน่วย สี่ห้าหน่วยจ้ะ เต็มเลย รุ่นต่อไปเต็มที่เลยบัดนี้ มาเล่มบักพร้าวเพิ่นสิได้พอ 30 หน่วยบ่ จะไปแต่งอยู่เฮือน จ้ะ ขอให้รถแป้วก็ได้ตัวลูกตัวน่ะ จั่งไปเอา นี่จ้ะ บักม่วงเฮา แกะถุงออกแล้ว งามแฮงจ้ะ ผิวงามแฮง ได้ห่อก็งาม พอห่ออยู่ดอกจ้ะ คุ้มค่า ถุงใบละบาทกว่าบ่ พ่อใหญ่ไส้เราซื้อมาห่อ เอาเมือบ่มอีกมื้อหนึ่งพอดีแซ่บ กินกับข้าวจ้า อากาศร้อนหลาย กินหยังก็บ่แซ่บพี่น้อง กินแซ่บแต่น้ำ กินอร่อยแต่น้ำกับน้ำเย็นน้ำแข็งจ้ะ นี่ พอแต่ได้กินจ้า บ่ได้ขายเด้อพี่น้อง ไปใส่รถก่อน ครึมๆ มาอยู่ แต่ว่ากับ บ่อันนี้ นี่จ้ะ ได้บักพร้าวกับบักม่วงมากินจ้ะพี่น้อง กล้วยขายไปมื้อก่อนนี่จ้ะ สิเข้าเมือแล้วล่ะจ้ะ บักหมากเฮาก็เป็นหน่วย เดี๋ยวก็ได้เงินขายหมากอีกพี่น้อง ไปเรื่อยๆ จ้ะ แซงละสองหน่วยก็มี พอได้เล่มอยู่ดอก ได้ข่าจ้า ได้บักพร้าว ได้อันนี้บักม่วง คุณพี่น้องที่เข้ามาติดตามด้วยจ้ะ คลิปนี้คลิปหน้าพ้อกันใหม่ มื้อนี้พาเลาะสวนเก็บผลผลิตในสวนเฮา ท่อนนี้เตรียมสิปลูกผักไว้กินจ้า